this event is organized by Vivid, media partners Ma Music and TV9, and brand partners Kalamandir and V5 Water. Yes, మా మ్యూజిక్ అండ్ టీవీ9 లో కూడా మీరు లైవ్ చూడొచ్చు. అండ్ So- yes, శశి, ఇప్పుడైతే మనం రఘుకుంచే గారి మెడ్లీ చూసాము. చూసాము. అండ్ ఈ మూవీలో నెక్స్ట్ హీరోయిన్ స్వాతి దీక్షిత్. Okay. తన గురించి తెలుసుకునే ముందు ఇంకా చాలా మనం ఒక బాగుంటుంది. ఫస్ట్ క్వశ్చన్ అడిగాం, గుర్తుందా? Yes. మరి ఆ క్వశ్చన్ కి గెలుచుకున్న ఐ మీన్ ఏ వ్యూవర్ గిఫ్ట్ గెలుచుకున్నారో ఆర్పి చూద్దామా? పట్నాయక్ గారు ఆన్సర్ తో ఎవరు మ్యాచ్ చేశారు? మ్యాచ్ అయ్యారు. అండ్ ఎవరు గిఫ్ట్ గెలుచుకున్నారో చూద్దామా? ఓకే. సో చూడాలంటే నువ్వు అలా కొంచెం ఆ జరగాలి. పేజ్ చూడాలి కదా? yes, ladies and gentlemen, the movie page చూద్దాం. ఓకే, స్మైలీ సాయి తేజ, కంగ్రాచులేషన్స్. ఓకే. అండ్ తనకి గిఫ్ట్ హ్యాంపర్ అందిస్తున్న వారు కళామందిర్. yes, అది త్వరలోనే. స్మైలీ సాయి తేజ. సో లేడీస్ అండ్ జెంటల్మెన్, ద మూవీ పేజ్ ని మీరు లైక్ చేయండి. నెక్స్ట్ కూడా ఫ్యూ క్వశ్చన్స్ ఉన్నాయి. ఆ క్వశ్చన్స్ ని మీరు ఆన్సర్స్ కరెక్ట్ గా చెప్పి, అంటే గెస్ట్లు చెప్పే ఆన్సర్స్ తో మీరు మ్యాచ్ చేయగలిగితే యూ క్యాన్ విన్ సర్ప్రైజ్ గిఫ్ట్స్ ఫ్రమ్ ద టీమ్ ఆఫ్ లేడీస్ అండ్ జెంటల్మెన్. అండ్ ఇంకా నెక్స్ట్ ఈ మూవీలో మరొక హీరోయిన్ స్వాతి దీక్షిత్. మరి Okay. తన మీద కూడా ఒక చిన్న 1 minute ఏవి ఉంది, చూసేద్దాం. ఓకే, బ్యూటిఫుల్ గర్ల్, బ్యూటిఫుల్ ఏవి, లెట్స్ వాచ్ ఇట్. ఏవి ప్లీజ్. అయ్యో బాబాయ్, మన తెలుగు పిల్లే స్వాతి బ్రేకప్ అనే చిత్రంతో అబ్బాయిల హృదయాలు బ్రేక్ చేస్తూ హీరోయిన్ గా ఎంట్రీ ఇచ్చింది. జంప్ జిల్ అనే చిత్రంలో అల్లరి నరేష్ పక్కన గ్లామరస్ రోల్ లో అల్లరి చేసింది. సోషల్ మీడియా కాంట్రవర్షియల్ అయిన ఆర్జీవీ డైరెక్ట్ చేసిన పట్టపగలు అనే సినిమాలో హీరోయిన్ గా చేసి తన పర్ఫార్మెన్స్ తోనే పట్టపగలే చుక్కలు చూపించింది. మీ డౌట్ నాకు అర్థమైందండి, సినిమా ఇంకా రిలీజ్ అవ్వలేదనే కదా. నేను ట్రైలర్ గురించి మాట్లాడుతున్నాను. తాజాగా మన సినిమా లేడీస్ అండ్ జెంట్మెన్ లో తెంగరోడ్ చైతన్య కృష్ణని మాయ చేసింది. ఓకే, సో నిఖిత ఏదా అమ్మాయి? తను యుఎస్ లో ఉండడం వల్ల యాక్చువల్లీ ఆడియో రిలీజ్ కి రాలేకపోయింది Okay. స్వాతి దీక్షిత్. Okay. బట్ నో ప్రాబ్లం. మన ఫస్ట్ సాంగ్ అర్థం కాని ప్రేమ కథ. ఓకే, మరి ఆ సాంగ్ ని ఆడియో లాంచ్ చేయవలసిందిగా ఎవరిని, ఏ గెస్ట్ ని స్టేజ్ మీదకి ఇన్వైట్ ఇంకెవరిని చేస్తాం? పిలుస్తావు? రాకింగ్ స్టార్ మంచు మనోజ్ గారు, సో ప్లీజ్ వెల్కమ్ నవీన్ చంద్ర గారు, భూపాల్ గారు, గోపాల్ గారు, ప్లీజ్ వెల్కమ్. అరవింద్ కృష్ణ గారు, సుధాకర్ గారు, Element 6 and iClickMovies.com CEO కృష్ణ కల్లకూరి గారు, ప్లీజ్ వెల్కమ్. అండ్ అలాగే వన్ ఆఫ్ ది హీరో ఆఫ్ దిస్ మూవీ లేడీస్ అండ్ జెంటల్మెన్ మహత్ ని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాం. మనోజ్ గారు వెల్కమ్ అండి. హాయ్ అండి. డైరెక్టర్ బోకేస్ ఇస్తున్నారు అందరికి. డైరెక్టర్ మంజునాథ్ గారిని బొకేస్ ఇవ్వాల్సిందిగా కోరుతున్నాం. నిఖిత, మొన్న కబడ్డీ చూసావా మేము సైతంలో? ఎస్, ఇరగ తీశారు. అండ్ ఆఫ్ కోర్స్ వాళ్ళ టీం గెలిచింది కూడా. మనోజ్ గారి టీం గెలిచిందా? మనోజ్ గారి team ఏ గారి గెలిచింది. టీం గెలిచిందా మొన్న? కబడ్డీ టీం మనోజ్ గారి టీమే. లాస్ట్ లో ఏదో జరిగింది. మోహన్ బాబు గారు ఏదో అన్నారు లాస్ట్ లో. భయ దాని గురించి ఫాస్ట్ గా అసలు ఏం జరిగింది లాస్ట్ లో? ఒకసారి ఆడతావా నాతో? క్లారిటీ వచ్చి వద్దు వద్దు. వద్దు వద్దు. ఆయనతో పంచులు అసలు వేయకూడదు. ఆయనతో మాట్లాడడం చాలా కష్టం. ఎందుకంటే ఎందుకు నువ్వే చెప్పు. ఆయన కామెడీ టైం మామూలుగా ఉండదు. పంచులు మామూలుగా కాదు, ఇంచుకి పంచు పగిలిపోద్ది, నాకు తెలుసు. దేవుడా. ఓకే, సో లెట్స్ లాంచ్ ద ఫస్ట్ సాంగ్. ఎస్, అర్థం కాని ప్రేమ కథ సాంగ్ ని Okay. లాంచ్ చేద్దాం. కానీ దానికి ముందు ఫస్ట్ సెకండ్ క్వశ్చన్ కూడా మనం అడగాలి కదా. ఓకే, సో సెకండ్ క్వశ్చన్ ఇదే అండి. ఎస్, సో లేడీస్ అండ్ జెంటల్మెన్, ది మూవీ పేజ్ ని మీరు లైక్ చేయండి అండ్ రెడీగా ఉండండి సెకండ్ క్వశ్చన్ కి ఆన్సర్ ఇవ్వడానికి. అండ్ మీ సెకండ్ క్వశ్చన్, యూ సెండ్ ఫ్రెండ్ రిక్వెస్ట్ టు ఆప్షన్ ఏ సెలబ్రిటీస్, ఆప్షన్ బి ఆపోజిట్ సెక్స్, ఆప్షన్ సి ఓల్డ్ ఫ్రెండ్స్ అండ్ ఆప్షన్ డి రిలేటివ్స్. Okay. ఈ క్వశ్చన్ కి ఆన్సర్ 1 సెకండ్. ఇప్పుడు నేనేం చేస్తానంటే అక్కడ నుంచి వస్తాను, లాస్ట్ నుంచి. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ సుధాకర్ గారు మీరు చెప్పండి, ఈ పర్టికులర్ క్వశ్చన్కి మీ ఆన్సర్ ఏంటి? క్వశ్చన్ నిఖిత, క్వశ్చన్ ఇంకొకసారి. సెకండ్ క్వశ్చన్, యూ సెండ్ ఫ్రెండ్ రిక్వెస్ట్ టు, ఎవరికి ఫ్రెండ్ రిక్వెస్ట్ పంపిస్తారు? సెలబ్రిటీస్ కా, మీ ఆపోజిట్ Opposite జెండర్ sex. వాళ్ళకి, ఆర్ ఓల్డ్ ఫ్రెండ్స్ కా, రిలేటివ్స్ కా? ఓల్డ్ ఫ్రెండ్స్ కరెక్టే. అంటే చాలా కథలు చెప్పుకోవచ్చు కదా, చాలా కథలు ఉంటాయి. సో స్టోరీస్ అవన్నీ చేసుకొని చిన్నప్పుడు మనం చేసిన అల్లర్లు అవన్నీ మాట్లాడుకోవచ్చు. సో ఓల్డ్ ఫ్రెండ్స్కి పంపిస్తాం. సార్, డైరెక్టర్ గారు లాస్ట్లో అడుగుతానండి. సార్, మీరు అసలు భూపాల్ గారు, మీరు. రిక్వెస్ట్ ఎవరికి పంపిస్తారు? అమ్మాయిలకి పంపిస్తారు. ఓల్డ్ ఫ్రెండ్స్కి ఎందుకు, ఎప్పుడు పొద్దున్న లేస్తే మనతోనే ఉంటారు ఓల్డ్ ఫ్రెండ్స్. ఆనెస్ట్ ఆన్సర్ అండి, ఐ లైక్ ఇట్. సార్, మీరు చెప్పండి, అరవింద్ కృష్ణ మీరు ఎవరికి పంపిస్తారు? సెలబ్రిటీస్ ఆఫ్ ఆపోజిట్ సెక్స్. అంటే 2 ఆప్షన్స్. లేదండి, ఒకే ఆప్షన్. ఒక్క option. సెలబ్రిటీస్ ఆఫ్ ఆపోజిట్ సెక్స్. ఓకే, నవీన్ నవీన్ చంద్ర గారు గారు. మీరు. సేమ్ సెలబ్రిటీస్ అండ్ ఆపోజిట్ సెక్స్. ఆనెస్ట్ ఆన్సర్. అండ్ మీరు రండి రండి, కొద్దిగా ముందుకు రండి, చాలా సంతోషంగా ఉంది. మీరు
ఆన్సర్ చెప్పమంటే ఆయన చూస్తున్నారు, కొద్దిగా ముందుకు రండి, నేను వెనకాల వెళ్ళిపోతాను. అందమైన అమ్మాయిలకి మాత్రమే పంపిస్తాను. ఓకే, సో ట్విస్ట్ ఇక్కడ ఉందండి. ఇప్పుడు మంచు మనోజ్ గారి ఆన్సర్ తో ఎవరైతే మ్యాచ్ చేస్తారో వారికి కళామందిర్ వారి గిఫ్ట్ హ్యాంపర్ సొంతం అవుతుంది. yes. బట్ మీ క్వశ్చన్ ఒకసారి చదివేసి. క్వశ్చన్ యూ సెండ్ ఫ్రెండ్ రిక్వెస్ట్ టు ఎవరికి పంపిస్తారు? సెలబ్రిటీస్ కా, ఆపోజిట్ జెండర్ కా, ఓల్డ్ ఫ్రెండ్స్ కా, రిలేటివ్స్ కా? ఓకే, లేడీస్ అండ్ జెంటల్మెన్, ద మూవీ పేజ్ ని మీరు లైక్ చేసి ఇప్పుడు మనోజ్ గారు చెప్పే ఆన్సర్ ఎవరు ఫస్ట్ చెప్తారు వాళ్ళకి గిఫ్ట్ హ్యాంపర్ భయ్య. సో మైక్ ఓవర్ టు యూ. పాప నీ ఐడి ఏంటి? సో నా ఆన్సర్ అర్థమైపోయింది కదా, థ్యాంక్ యూ. అసలు ఇంత సింపుల్ గా తేల్చేసిన వ్యక్తి ఇంకెవరు ఉండరండి. సింగిల్ లైన్ లో ఆన్సర్ కూడా చెప్పకుండా ఆన్సర్ అర్థమైపోయింది. జనరల్ గా మీరు ఆన్లైన్ ఎందుకుంటారు భయ్య? ఆన్లైన్ ఎందుకుంటాం భయ్య? పని బాట లేకపోతే ఇంకా బోరు డాష్ అవుతూ ఉంటే ఇంకా ఆన్లైన్. ఓకే, సో ఫేస్బుక్, ట్విట్టర్, లేకపోతే ఈ వాట్సాప్లు ఇవన్నీ వచ్చిన తర్వాత ప్రపంచం మారిపోయిందని చాలా మంది అంటున్నారు, మీరేమంటారు? చాలా దరిద్రంగా అయిపోయింది. భయ్య, బేసిక్గా మనుషులు భయ్య. అసలు ఏం చెప్పాలి? డిప్లొమాటిక్ ఆన్సర్. ఏం చెప్పాలి? నిజమే చెప్తున్నాను, నేనైనా తప్పు చెప్తున్నాను డార్లింగ్స్? ఓకే, లాస్ట్ క్వశ్చన్. మనోజ్ గారు ఎటువంటి అప్డేట్స్ జనరల్గా పెడుతూ ఉంటారు ఆన్లైన్? అంటే జనరల్గా అందరూ చూస్తారు, ఇందాక మన రఘు గారు చెప్పారనమాట, అసలు తినేసిన ప్లేట్లు లేకపోతే సెల్ఫీలు, అలా ఇలా ఫేస్లు పెట్టుకొని సెల్ఫీలు అలాంటివి పెడుతూ ఉంటారా? అసలు మీరు ఎలాంటి పర్టికులర్ అప్డేట్స్ పెడుతుంటారు ఆన్లైన్? మామూలుగా సినిమాల గురించి అండ్ జనరల్గా రోజు నా డైలీ యాక్టివిటీస్ కొంతవరకే. అన్ని యాక్టివిటీస్ పెడితే కొంచెం ప్రాబ్లం అవుతాయి కాబట్టి అన్ని పెట్టాం, కొన్ని బేసిక్ యాక్టివిటీస్ మాత్రం చెప్తాను అనమాట. ఓకే, Super. సూపర్ అండి, వెరీ ఆనెస్ట్ ఆన్సర్. సో ఫైనల్లీ మీ ఆన్సర్ ఏంటి? యుల్ బి సెండింగ్ ఇట్ టు ఆపోజిట్ జెండర్, దట్ ఇస్ ఆన్సర్. కాదు, ఆ పాప నంబర్ అది కదా ఆన్సర్. ఓకే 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 సో లేడీస్ అండ్ జెంటిల్మెన్, మీకు ఆన్సర్ అర్థమైంది కదా? అర్థం అయిపోయింది. మూవీ పేజ్ ని లైక్ చేయండి అండ్ ఆఫ్ కోర్స్ మీ అప్డేట్స్ ని ఎవరైతే ఫస్ట్ అప్డేట్ చేస్తారో వారికి కళామందిర్ వారి గిఫ్ట్ హ్యాంపర్ సొంతం అవుతుంది. అండ్ మరి ఇప్పుడు మన ఫస్ట్ సాంగ్ ని లాంచ్ చేయాల్సిందిగా మన సెలబ్రిటీస్ ని అడుగుదాం. ఓకే, సో అందరు కలిసి భయ ఓకే సారీ జస్ట్ సాంగ్, ఫస్ట్ సాంగ్ లాంచ్ అనండి. అందరూ ఒకసారి దగ్గరికి వచ్చి డార్లింగ్స్. ఓకే, 1 2 3 లాంచ్. లాంచ్ లాగొద్దు. కాని ప్రేమంటే ఏంటో అర్థం చెప్పి నీ నవ్వుతో అమృతమేదో నాపై చల్లవే. అర్థం కాని ఇంకెన్నో ఏవో అర్థం మనకు అవుతాయిలే, నీతో నేను నాతోటి నువ్వుంటే. నువ్వుంటే గుండెల్లోనే వదిలేస్తా ప్రాణాన్నే. నీ హృదయం నాదంటున్నా, నా కలలే నీపైనే. అర్థం కాని ప్రేమంటే ఏంటో అర్థం చెప్పి నీ నవ్వుతో అమృతమేదో నాపై చల్లవే. అర్థం కాని ఇంకెన్నో ఏవో అర్థం మనకు అవుతాయిలే, నీతో నేను నాతోటి నువ్వుంటే. నువ్వుంటే గుండెల్లోనే వదిలేస్తా ప్రాణాన్నే. నీ హృదయం నాదంటున్నా, నా కలలే నీపైనే. సూపర్. మనోజ్ That గారు was the first song. ప్లీజ్ సార్ ఎవ్రీబడి. మనోజ్ గారు ఎలా ఉందండి? First song. చాలా బాగుందండి ట్రైలర్. ఫస్ట్ ఆఫ్ ఆల్ పెద్దలకి అందరికీ నమస్కారం. చైతన్య, అడిశేషు, కమల్ అండ్ మహత్ వీళ్ళందరూ మై వెరీ గుడ్ ఫ్రెండ్స్ అండ్ వీళ్ళందరూ కలిసి సినిమా చేస్తున్నారంటే ఐఎమ్ రియలీ హ్యాపీ. అండ్ డైరెక్టర్ గారు న్యూ ఎవ్రీబడి ఇట్స్ లైక్ గుడ్ టీమ్. అండ్ సో ఈ సినిమా చాలా పెద్ద హిట్ అవ్వాలని నా దేవుడిని కోరుకుంటున్నాను. అండ్ కమింగ్ బ్యాక్ టు దిస్ ట్రైలర్, అది ఏంటో అలా మొదలు పెట్టేసా? డైరెక్టర్ పెట్టమన్నారు బాబాయ్, అందుకోసమే పెట్టాను. డైరెక్టర్ పెట్టమన్నావా లేకపోతే డైరెక్టర్ పెట్టించండి అన్నావా? డైరెక్టర్ పక్క నుంచి నేను వద్దన్నా పెడుతున్నాను అన్నాడు. అడుగు మంజు. డైరెక్టర్ గారు మంజు గారు వద్దనే పెడుతున్నాడు. వీడి గురించి నాకు తెలుసండి, చిన్నప్పటి నుంచి తెలిసి. వాట్ డిడ్ యు సే జస్ట్ నౌ? అండ్ మీ అందరూ ఫస్ట్ అడిగాడు. ఎందుకు అడగ? నాకు చెప్తే నేను పాదాలతో నాకేస్తే నాకు. సో నేనేమన్నానండి, బేసిక్గా ఈయన నా చిన్నప్పటి నుంచి స్నేహితుడు అండి. ఈ స్నేహితుడు ఏం చేశాడంటే 2 years బ్యాక్ పోలీస్ కంప్లైంట్ పెట్టాడు నా మీద. కానీ ఆ పోలీస్ కంప్లైంట్ కరెక్ట్గా ఒక 7 hours కూడా లేదు. అదేం పోలీస్ కంప్లైంట్ నాకు అర్థం కాదు. వీడిని కొట్టానంట, ఇప్పుడు కొడుతున్నాను, మళ్ళీ పోలీస్ కంప్లైంట్.
సో బేసిక్గా ఏంటంటే ఫ్రెండ్స్ అంటే మిత్రులు అంటే ఏదో ఒకటి వస్తూ ఉంటాయి, అది వస్తూ ఉంటాయి, కానీ మధ్యలో ఉన్న వాళ్ళే దాన్ని కంపు చేసి పెంట చేస్తూ ఉంటారు. సో ఆ మధ్యలో ఉన్న వాళ్ళని కట్ చేసుకొని మళ్ళీ ఇమీడియట్గా మేము ఫ్రెండ్స్ అండ్ లైఫ్ లాంగ్ ఫ్రెండ్స్ ఉంటాం. అండ్ ఆ క్లారిటీ ఇస్తున్నాము. లేకపోతే మళ్ళీ కొట్టి ఫ్రెండ్ చేసుకుంటాను. ఈజీ కొట్టి ఎరా నా ఎక్స్రే లాగున్నావు నువ్వు. నేను సన్నగా బక్కగా ఉన్నాను రా. నువ్వు బ్రూస్లీ మామా. సరే. అండ్ రియలీ థ్యాంక్స్ ఫర్ కమింగ్ మనోజ్. నిజంగా బాబాయ్ నేను ఐ రియలీ డెంట్ ఎక్స్పెక్ట్, బట్ ఫస్ట్ నేను పిలిచాను, వెంటనే ఏం చెప్పకుండా వచ్చావు, ఏం మనసులో పెట్టుకోకుండా వచ్చావు. నేను మనసులో పెట్టుకుని ఉంటే నువ్వు ఉంటావు కదా బాబాయ్. But meet them ఇలా together. ఫ్రెండ్ కాబట్టి మనసులో పెట్టుకోలేదు. సో బేసిక్లీ అండ్ రఘు కుంచే గారు ఎక్కడున్నారు? ఓకే, ఇక్కడ ఎక్కడో ఉన్నారు. ఎంతసేపు పాడారు కాబట్టి అక్కడ పక్క వెళ్ళినట్టున్నారు. సో రఘుభయ్య, రఘుమాయ, థ్యాంక్ యూ సో మచ్ రఘుమాయ. మీకు ఒక హగ్ ఇవ్వాలి. మీకు ఎందుకే రమణమ్మ ఒక పాట పెళ్లి గురించి రాశారు కదా, మా అమ్మ పేరు నిర్మల, ఎందుకే నిర్మలమ్మ అని మా ఇంట్లో పాడుతూ ఉంటాను. ఆ ఒక్క పాట పెట్టుకుని ఇప్పటివరకు హ్యాపీగా బ్యాచులర్గా సింగిల్గా సోలాగా ఎరగదీసేస్తున్నాను. థ్యాంక్ యూ సో మచ్. మీరు మాత్రం నాకు అన్యాయం చేశారు. నేనేం ఆ చేశాను? పాట రిలీజ్ అయిన తర్వాత ఫస్ట్ టైం ఎక్కడ ఒక చోట కలిసాం ఇద్దరం. వచ్చి ఇలా గట్టిగా పడేసుకుని, అన్నా ఇరగదీసావు అన్న పాట, మనం తొందరలోనే పనిచేద్దామని అన్నాడు. 3 ఏళ్ళు అయిందండి అది. అనే ఏమైపోయిందంటే బేసిక్గా ఇప్పుడు మా ప్రొడ్యూసర్లు ఉన్నారు, అందరూ ఉన్నారు. సో అచ్చు అని నాకు ఒక బక్క ఫ్రెండ్ ఉన్నాడు అనమాట చెన్నైలో. వాడికి ఈ మధ్య వద్దు అని చెప్పిన పెళ్లి చేసుకున్నాడు. సో వాడితో కమిట్ ఏందని చేశాను. డెఫినెట్గా మనం వర్క్ చేస్తాం. యూఆర్ టాలెంటెడ్ పర్సన్ అండ్ ఐ లవ్ యూర్ మ్యూజిక్. ఈ రోజు ఎందుకే రమణం వల్లే నేను బ్యాచులర్ ఉండగలిగాను. థ్యాంక్ యూ సో మచ్ ఫర్ దట్. థ్యాంక్ యూ అన్న. అమ్మా నాన్న, నేను బ్యాచులర్గా ఉండేదానికి కారణం ఈయనే. ఏదైనా ఉంటే తర్వాత చూసుకోండి. శంషాబాద్ పరిసర ప్రాంతాలు కూడా నేను వెళ్ళను. నాన్నగారి సంగతి అమ్మో. థ్యాంక్ యూ సో మచ్ అండ్ ఐ విష్ ద టీమ్ వెరీ గుడ్ లక్ అండ్ ఆల్ ద వెరీ బెస్ట్. అండ్ నా డార్లింగ్ దిల్కా దడ్కన్ మా జోగేష్ శాస్త్రి గారు పాటలు రాశారు ఇక్కడ. సో సిరాశ్రీ గారు రాశారు. బట్ ఈయన ఎందుకు వచ్చారు అంటే ఆశీర్వదించడానికి వచ్చారు. యూ కేమ్ ఫర్ బ్లెస్సింగ్ యా? ఆశీర్వదించడానికి. అరే సిరాశ్రీ గారు, చంద్రబోస్ గారు, చంద్రబోస్ గారు. సారీ సార్, చూడలేదు మిమ్మల్ని. అందరూ నమస్కారం. బాగున్నారా? నాకు ఎప్పుడు జోగి గారు ఏమైనా గుండు కొట్టుకుని అమితాబ్ బచ్చన్ గారిలా ఉంటారు కాబట్టి టక్కన స్ట్రైక్ అట్ వెళ్ళిపోతూ ఉంటుంది. అండ్ థ్యాంక్ యూ సో మచ్, ఆల్ ద వెరీ బెస్ట్. అండ్ ఈ సినిమా కోసం అందరూ ఇక్కడికి వచ్చిన ప్రతి ఒక్కరు ఊరికే 10 మంది క్లాప్ కొట్టి మిగతా 10 మంది ఆవలించకుండా అందరూ ఒకసారి క్లాప్స్ కొట్టండి ఈ సినిమా కోసం. ఆ డైరెక్ట్గా దేవుడికి వెళ్ళాలి, సూపర్ హిట్ అవ్వాలి ఈ సినిమా. థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ మనోజ్, థ్యాంక్ యూ, థ్యాంక్ యూ నవీన్, థ్యాంక్ యూ భూపాల్. Hello, hello. సందీప్ పైకి రా. రారా. రిక్వెస్ట్ సందీప్ కిషన్ గారు, పైకి రమ్మంటే జెఫ్రీ. సందీప్ కిషన్ గారు. Guys, you're watching the event live on TV9 and Ma Music. అలాగే అడిశేష్ గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాం. సైలెంట్గా కింద కూర్చున్నారనమాట. థ్యాంక్ యూ సో మచ్. రిక్వెస్ట్ element6 and iClickMovies.com CEO కృష్ణ కల్లకూరి గారు ప్లీజ్. గారు So request element6 and iClickMovies.com CEO Krishna Kallakuri garu to say a few words about the film. So Please sir. Thank you. Good evening, everybody. This movie looks very amazing. Wish all the team very good luck. And Shirashri, I know, is a great lyricist. I wish you all the best, Shirashri and Madhura Sridhar, for producing this movie.
And I know that Shirashri is also a part of our iClick family as well. So we wish you all the best. Thank you, sir. Thank you so much. Thank you so much, sir.